వినపడుతుందా? ఈ శబ్దం మీకు నవ్వు తెప్పించవచ్చు. మీ ఫ్రెండ్స్ మిమ్మల్ని చూసి ఏరా రాత్రి ఇల్లు పీకి పందిరేసావుగా అని జోక్ చేయొచ్చు. మీరు సిగ్గుపడుతూ నవ్వి ఊరుకొని ఉండొచ్చు. కానీ ఆగండి, ఇది జోక్ కాదు, నవ్వుకునే విషయం అసలే కాదు. ఈ శబ్దం మీ శరీరం చావుకి దగ్గరగా వెళ్తూ ఇస్తున్న వార్నింగ్ అయితే ఖతం, బాయ్ బాయ్, టాటా, గుడ్ బాయ్, గయా. అవును, మీరు విన్నది నిజమే. గురక అనేది కేవలం శబ్దం మాత్రమే కాదు, అది మీ శరీరానికి పంపిస్తున్న డేంజర్ సిగ్నల్. ఈ వీడియో పూర్తయ్యేలోపు మీకు అర్థమవుతుంది ఇన్నాళ్ళు మీరు ఎంత పెద్ద ప్రమాదంలో ఉన్నారో. అసలు నిద్రలో గురక ఎందుకు వస్తుందో ఎప్పుడైనా ఆలోచించారా? మనం పడుకున్నప్పుడు మన బాడీ రిలాక్స్ అవుతుంది, గొంతులోని కండరాలు కూడా రిలాక్స్ అవుతాయి, నాలుక వెనక్కి మడతబడిపోతుంది. అస్సలు సమస్య ఎక్కడే మొదలవుతుంది. మనం పీల్చే గాలి వెళ్లే మార్గం సన్నగా మారిపోతుంది. ఎప్పుడైతే గాలి వెళ్లే మార్గం సన్నగా అవుతుందో గాలి ఫోర్స్ గా వెళ్లాల్సి వస్తుంది. అప్పుడే గొంతులో వైబ్రేషన్ స్టార్ట్ అవుతాయి. దీన్నే గురక అంటారు. వినడానికి చాలా సింపుల్ గా అనిపిస్తుంది కదా, కానీ గుర్తు పెట్టుకోండి, మీ గురక ఎంత ఎక్కువైతే మీ గాలి దారి అంతలా మూసుకుపోయిందని అర్థం. అంటే మీ మెదడుకు మీ గుండెకు అందాల్సినంత ఆక్సిజన్ అందడం లేదని అర్థం. ఇది నార్మల్ ఎలా అవుతుంది బాస్? ఈ రోజుల్లో యంగేజ్ లో కూడా గురక ఎందుకు వస్తుంది? కారణాలు మన చేతుల్లోనే ఉన్నాయి. ఒకటి, వెయిట్. అద్దంలో ఒకసారి చూసుకోండి, మీ మెడ చుట్టూ కొవ్వు పెరిగిందా? ఆ కొవ్వు బయట మాత్రమే కాదు, లోపల మీ గాలి గొట్టాన్ని కూడా నొక్కేస్తుంది. మీరు ఊపిరి ఆడక గిలగిలలాడేలా చేస్తుంది. రెండవది, మీ అలవాట్లు. రాత్రి ఒక పెగ్గు వేస్తే మంచిగా మత్తుగా నిద్ర వస్తుంది అనుకుంటున్నారా? తప్పు. ఆల్కహాల్ అనేది మీ గొంతు కండరాలను ఇంకా వాలిపోయేలా చేస్తుంది. సిగరెట్, అది మీ గాలి ద్వారాలను వాచేలా చేస్తుంది. అందుకే నైట్ పార్టీ చేసుకున్న తర్వాత మీ గురక పక్కన వాళ్లకు నరకంలా అనిపిస్తుంది. థర్డ్ వన్, మీరు పడుకునే విధానం. మీరు వెల్లకిలా పడుకుంటే భూమి ఆకర్షణ వల్ల నాలుక వెనక్కి పడి మీ దారిని మూసేస్తుంది. ఇవన్నీ చిన్న చిన్న కారణాలే, కానీ ఇవి దారి తీసే ప్రమాదం మాత్రం చాలా పెద్దది. ఇప్పుడు నేను చెప్పేది జాగ్రత్తగా వినండి. ఇది మిమ్మల్ని భయపెట్టడానికి కాదు, మిమ్మల్ని బతికించడానికే చెప్తున్నా. చాలా మందికి స్లీప్ అప్నియా అనే జబ్బు ఉంటుంది. దీని వల్ల నిద్రలో కొన్ని సెకండ్ల పాటు మీ ఊపిరి ఆగిపోతుంది. మనిషి ఉలికిపడి లేస్తాడు, మళ్ళీ అలానే పడుకుంటాడు. ఇది రాత్రికి 100 సార్లు జరగవచ్చు. ఇది మీకు తెలియకపోవచ్చు, కానీ దీని వల్ల ఏం జరుగుతుందో తెలుసా? చెప్పు. బ్రెయిన్ కి ఆక్సిజన్ అందక కణాలు చనిపోతాయి. మతిమరుపు, డిప్రెషన్, కోపం పెరుగుతాయి. హార్ట్ అటాక్ వచ్చే ఛాన్సెస్ కూడా ఎక్కువే. రాత్రంతా ఊపిరి కోసం పోరాడి మీ గుండె అలసిపోతుంది, బీపీ పెరుగుతుంది. చాలా మంది నిద్రలోనే గుండెపోటుతో చనిపోవడానికి కారణం ఈ గురకే. ఈ గురక వల్ల మీ రిలేషన్షిప్ కూడా దెబ్బతింటుంది. మీ భార్య లేదా భర్త మీ గురక వల్ల చిరాకుతో విసిగిపోయి మీ పట్ల ప్రేమను కోల్పోతున్నారు. ఈ గురక వల్ల డైవర్స్ తీసుకున్న జంటలు ఎన్నో ఉన్నాయి. ఒక్కసారి ఆలోచించు మిత్రమా, కేవలం ఒక చిన్న నిర్లక్ష్యం వల్ల నీ ప్రాణం, నీ బంధం రెండూ ప్రమాదంలో పడుతున్నాయి. ఇప్పుడు మీ ముందు రెండే దారులున్నాయి. ఒకటి, ఏం కాదులేని నిర్లక్ష్యం చేసి మీ ప్రాణాల మీదకి తెచ్చుకోవడం. రెండు, ఇప్పుడే ఈ క్షణమే మారడం. గురకను తగ్గించలేమా? ఖచ్చితంగా తగ్గించగలం. దానికి కావాల్సింది మందులు కాదు, మీలో మార్పు. రైస్ టు ఫిట్ అని ఊరికే అనలేదు. ఒక 5 kgs తగ్గి చూడండి, మీ గురక సగం మాయమైపోతుంది. మెడ చుట్టూ ఉన్న ఆ బరువును తగ్గించండి. ఈ రోజు నుంచే పక్కకు తిరిగి పడుకోవడం అలవాటు చేసుకోండి. నీళ్లు బాగా తాగండి. గొంతు ఆరిపోతే గురక ఎక్కువగా వస్తుంది. పడుకునే ముందు మందు, సిగరెట్ జోలికి వెళ్ళకండి. మీకు పగలు నిద్ర మత్తుగా ఉన్నా, ఉలిక్కిపడి లేస్తున్నా మీరు వెంటనే డాక్టర్ ను కలవండి. ఇది మీ బలహీనత కాదు, మీ బాధ్యత. మిత్రమా, నీ కుటుంబానికి నువ్వు కావాలి, మీ పిల్లలకు మీ అవసరం ఉంది. నిద్ర అనేది శక్తిని ఇవ్వాలి, కానీ ప్రాణాలని తీయకూడదు. ఈ వీడియో చూశాక కూడా మీరు మారకపోతే ఇది మీ తప్పే అవుతుంది. గురకను సిగ్నల్ గా తీసుకోండి. ఈ రోజే మీ హెల్తీ లైఫ్ స్టైల్ ను స్టార్ట్ చేయండి. ఈ వీడియోని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీలో ఎవరైతే గురక పెడతారో వాళ్ళకి షేర్ చేయండి. వాళ్ళని ఏడిపించడానికి కాదు, వాళ్ళని కాపాడుకోవడానికి. ఇది మీ ఫ్రెండ్, మీ ఆరోగ్యాన్ని కోరుకునే శ్రేయాభిలాషిగా చెప్తున్నాను. సీ యూ ఇన్ అనదర్ హెల్తీ లైఫ్ స్టైల్ వీడియో.